수박 좀 봐. 무지하게 맺었어. 수박 좀 먹겠어. 못 갔지? 여기 이놈도 있어. 이놈도 이것도 많이 컸네. 올라. 여기 봐 여기. 밟지 마. 여기 보이지? 밟지 마 거기. 그래요? 거기 보이지? 여기 있잖아 여기. 여기도 붙었고. 여기 또 붙었어. 여기도 커. 기지? 응. 여기 밟지 마. 여기도 붙었고. 응. 금방 커. 엊그제까지 찔까 있는데 올라. 비올래. 아이 거기 째까가 맺은 거 있다 이게 지금도. 저거 참 이쁘게 알았네. 이쁘지 그거. 나는 그게 이쁘. 씨발 고라니가 와 다 잘랐어. 호박이 하는 얘기도 저기 봐. 여기 저기도 그렇고 다 잘라. 호박 좀. 그래서 내가 지금 거기다 놨어 차고 그 돼지라고 거기다가 밟고. 씨발. 거기다 내가 놨다 하니까 차고 지금.